티비 무서워 티비 무서워? 티비가 왜 무서워? 티비가 왜 무서워 엄마가 노래 불러줄까? 무슨 노래 불러줄까? 무슨 노래 좋아해? 안녕 안녕 선진이 아이 맨날 그거 불렀잖아 다른거 곰세마리가 곰세마리가 한지를 있어 아빠고 엄마고 애기고 아빠고는 뚱뚱해 엄마고들 다신내 애기고들 아찔해 애기고문 너무 귀여워 일쑤 일쑤 잘한다 우와 주는 노래 잘 부른다 학교종이 불러봐 학교종이 땡땡땡 어서 모이자 선생님이 우리를 기다리신다 응 에이 이게 뭐야 이준우 또 왜 미운 얼굴에 웃어야지 이준우 따라하기 이준우 따라하기 이준우 따라하기 이준우 누나 보고싶어 안보고싶어 보고싶어요 이준우 누나 다음주에 온대요 이준우 누나는 어디갔지 이준우 누나는 회사 이준우 큰형님은 이준우 형님은 이준우 형님은 이준우 형님은 이준우 형님은 이준우 형님은 집에 있잖아 이준우 형님 우리 다시 헬로카븐 노래 맞는데 이거? 헬로카븐 노래 헬로 헬로 나 니크카븐 우리 딩글노 딩글노 나지 다지 다지 지금 가사 틀렸는데? 아니야? 나 봐봐요 나 헬로 무슨 노래야? 무슨 노래야? 준아 엄마가 다른 노래 불러줄까? 어! 무슨 노래 불러줄까? 나 피카츄 피카츄 노래 불러 나 피노스 나 피노스 피노키오 불러줄까? 응 피노키오 복두가 시냐 피노키오 나는 내가 좋구나 또 그 다음에 뭐야? 음... 소니 게임 뭐 또 게임이야 피노키오 노래 불러줄까? 무슨 게임이야 게임 많이 하면 안 돼 게임 많이 하는 거 아니야 피카츄 피카츄? 준아 엄마 피카츄 노래 불러 준우가 불러줘봐 다진아 어 너네 아 너네네 어머 무슨 노래야 아 너네네 진우야 무슨 노래야 엄마 무슨 노래인지 모르겠다 아 너네네 아 너네네 아 너네네 너 너네네 무슨 노래야 그게? 발 치우세요 에이 발 치워야지 그게 뭐 하는 거야 발 올려놓고 여기 보세요 뿌잉뿌잉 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 해봐 엄마? 응 뿌잉뿌잉 뿌잉뿌잉뿌잉 뿌잉뿌잉 뿌잉뿌잉뿌잉